ওয়ালা তিয়ারাতা, তিয়ারা, তিয়ারা মানে কুলক্ষণ। কুসত মনে গরন, হনো এক্কান জিনিস হারাফ মনে গরন, অমঙ্গল মনে গরন। যেন আঁরা এরকম ভাবে বউত কিছু আছে আঁরার আকিদা, আঁরার বেশিরভাগ মা বইনরত্তু এই ধরনর আকিদা বেশি আছে। ইন হারন অইলদে কি, আঁরার মা বইনর হাছে দিনর আওয়াজ খুব হম যার, দিনর দাওয়াত খুব হম ফোঁছের। মা বইনরল্লাই দিন শিকিবার ব্যবস্থা খুব হম আছে। ফুরুষ অলল্লাই এভেলেবেল আছে। ফুরুষ অল হুজুর অলর বয়ানর মইধ্যে বইত ফারের, হুজুর অলর দেহা সাক্ষাৎ অর, মাদ্রাসাত যার দে এন্ডো শিকিত ফারের, ফুছর গরিত ফারের, হুজুর অলর রাস্তাঘাটে দেহা অর, ফুছর গরি শিকিত ফারের, মসজিদর মইধ্যে বয়ান অর এন্ডো বই বই শিকিত ফারের। হ্যাঁ, তবলিগ যার দে এন্ডোত্তুন শিকিত ফারের। ফুরুষ অলর শিক্ষার ব্যবস্থা বহু আছে, তো মহিলা অলল্লাই ধর্মীয় শিক্ষার ব্যবস্থা খুব হম, যার হারনে মহিলা অলর মইধ্যে ধর্মীয় বিষয়ে তারা বেশি অজ্ঞ। এই মহিলা অলর মইধ্যে বউত ধরনর এন আকিদা অল আছে দে, এন আকিদা অল তারা লালন গরের দে, যে আকিদা লই মরিলে তারা সোজা জাহান্নামত যন ফরিবো। যেন এই মাসিক স্রাব অবস্থার মইধ্যে, মাসিক চালুকালীন অবস্থার মইধ্যে এই মহিলারে কুসত মনে গরে, হিন হিন্দু ধর্ম বিশ্বাস। ইন আইস্যে হিন্দু ধর্মত্তুন মুসলমানর মইধ্যে, ইবের হিন্দু ধর্মর মইধ্যে মাসিক চলে দে মহিলা ইবের, ইবেল্লাই বিছানা আলাদা গরি দিবো। ইবের স্বামী লই থাইকতো নঅর, যে হদিন এই মাসিক চলিবো। ইবের যে বর্তনর মইধ্যে হানা হাইবো, এই বর্তনর মইধ্যে ঘরত কিয়ই হানা হাইতো নঅ। যে মোরার মইধ্যে ইবে বইবো, আর কিয়ই ইবের মইধ্যে বইস্তো নঅ। ইবে যে হদিন ব্যবহার গরিবো, হনিক্কা ব্যবহার গইত্তো নঅ, যে গামছাগান ইবে ব্যবহার গরিবো, হনিক্কা ব্যবহার গইত্তো নঅ। কিল্লাই ইন অমঙ্গল মনে গরে। ইন ব্যবহার গইল্লে কুসত অইবো মনে গরে, বিফদ আইবো মনে গরে জীবনর মইধ্যে। ইবের দ্বারাই হনো গাছর মইধ্যে ফল ছিঁড়াইতো নঅ, অমঙ্গল অইবো। ইবে মানে হনো এক্কান হাজ ইবের দ্বারা লইতো নঅ। ইবের দ্বারা হনো এক্কান হাজ লইলে ইতারা মনে গরের দে কি অমঙ্গল অইবো, ক্ষতি অইবো, ইয়ানর মইধ্যে বিফদ আইবো। তইলে এই বিশ্বাস আছে দে হন্ডে? হিন্দু অলত্তে, মুশরিক অলত্তে, যারা দেবী ফুজো গরে, দেব দেবতার ফুজো গরে, এই বিশ্বাস ইয়ান আঁরার মুসলমানর ঘরে ঘরে আছে, মহিলা অলত্তে। এই বিশ্বাস ইয়ান আঁরাত্তুন দূর গরন ফরিবো। ইয়ান জায়েজ নাই, শিরিক। আত-তিয়ারাতু শিরকুন। তিয়ারা, কুলক্ষণ, হনো এক্কান জিনিসর অমঙ্গল মনে গরন। হ্যাঁ, ইয়ান শিরিক, ইয়ান জায়েজ নাই। এরকম ভাবে আঁরা আরো বউত ধরনর এরকম আঁরার সমাজর মইধ্যে দেহি, বউত জিনিস আঁরা কুসত মনে গরি। যেন কিয়ই দেইস্য দেকি, হনো এক্কান হাজত যাত্রা গরের, বাইরে, ঘরত্তুন বাইরে, হনো মিক্কা যাইবাল্লাই বাইরে, ফথর মইধ্যে দেইস্য দেকি, এহন যাত্রা বন্ধ গরি দে, ঘরত যাইগা আবার। কিয়া? হদে আঁই দেইস্য দেকি আজিয়া যননান আর ঠিক অইতো নঅ, বিফদ আইবো। এই যনর মইধ্যে কি অইবো? বিফদ আফদ আইত ফারে। এরকম বিশ্বাস গরি ঘরত যাইগি। এরকম ভাবে কিয়ই ফানিল্লাই, ফানি ফুরাইবাল্লাই ফইরুত যার, হাইল্লা গরা লই বাইরে, ফথত হনো এক্কান হারনে ইবে ফইরু ফইজ্জন্ত যাইত নঅ ফারে। তইলে গরা ইবে ঘরত চলি আইন ফরে। তইলে গরা ইবে ঘরত নঅ গল্লে নিজে গল্লে। হাইল্লা গরা ইবে ঘরত নঅ গল্লার, নিজে গল্লার। কিয়া? গরা বারে গরা হিসু হদে হাইল্লা গরা ঘরত ঢুকাইলে কুলক্ষণ, কুসত অইবো। তইলে আঁরা গরারে কি মনে গইজ্জি? লোকসানর মালিক মনে গইজ্জি। গরারে কি মনে গইজ্জি? লোকসানর মালিক মনে গইজ্জি, ক্ষতির মালিক মনে গইজ্জি। ইয়ান শিরিক গইজ্জি। ইয়ান কি গইল্লাম? শিরিক গইল্লাম। এই আকিদা আঁরাত্তে বর্জন গরন ফরিবো। এরকম ভাবে হনিক্কা যাত্রা ফথর মইধ্যে হনো এক্কান বাজারত যাইবাল্লাই বাইরে, চরিত যাইবাল্লাই বাইরে, বা হনো এক্কান সফরত যাইবাল্লাই বাইরে, ফথিমধ্যে হনো উগ্গা মহিলারে দেকি, হনো উগ্গা মহিলা দেকি, সর্বপ্রথম হদে আঁর যাত্রা কুসত অইবো আজি। হয় নঅ হয় এইল্লে? এইল্লে বিশ্বাস আঁরার মুসলমানত্তে আছে না নাই? আছে। যারাত্তে আছে কিন্তু মুসলমান নয়, ভিতরে ভিতরে ইমান নষ্ট অই গিয়ে। ইয়ান ইসলামে সমর্থন নঅ গরে। হনো মহিলারে ক্ষতির মালিক মনে গরিত নঅ ফারিবো। লাভ লোকসানর মালিক একমাত্র আল্লাহ। হনো দেইস্য লাভ লোকসানর মালিক নঅ। হাইল্লা গরা লাভ লোকসানর মালিক নঅ। হনো মহিলা যাত্রা ফথত সাক্ষাৎ অন, ইবে লাভ লোকসানর মালিক নঅ। এই ধরনর বিশ্বাস আরো বউত আছে। এরকম হইতে গেলে বউত আছে। এই ধরনর যিন আছে, এই ধরনর আকিদা ইন আঁরার অন্তরত্তুন ফেলাই দন ফরিবো। ইয়ান মুসলমানি আকিদা নঅ, ইয়ান ইসলামি আকিদা নঅ। এই আকিদা লই যদি কিয়ই মারা যাদ্দোই, তইলে মুশরিক অবস্থায় মারা গেলো। কারণ রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে এই ব্যাপারে খুব সতর্ক গইজ্জে যে আত-তিয়ারাতু শিরকুন, আত-তিয়ারাতু শিরকুন, আত-তিয়ারাতু শিরকুন, তিনবার হইয়ে। তিয়ারা, হনো এক্কান জিনিসরে কুলক্ষণ মনে গরন, কুসত মনে গরন, ইয়ান শিরিক, ইয়ানত্তুন তোঁয়ারা বাঁচি থাকো। ইয়ানত্তুন তোঁয়ারা বাঁচি থাকো। আর আল্লাহ পাকে ওয়াদা গইজ্জে কি, ইন্নাল্লাহা লা ইয়াগফিরু আন ইউশরাকা বিহি ওয়া ইয়াগফিরু মা দুনা যালিকা লিমান ইয়াশা। আল্লাহ পাকে হনো বন্দার ব্যাপারে শিরিক ছাড়া অইন্য যত সব গুনাহ আছে, ইন যে বন্দার ব্যাপারে আল্লাহ পাকর ইচ্ছা অয়, তারে মাফ গরি দিবো, কিন্তু শিরিক গুনাহ মাফ গইত্তো নঅ। শিরিক গুনাহ আল্লাহ মাফ গইত্তো নঅ। তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবী আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহু, ইবেত্তুন বর্ণিত আছে যে, মা মিন্না ওয়ালাকিন্নাল্লাহা ইউযহিবুহু বিত্তাওয়াক্কুল। হদে আঁরো মুসলমান অঅলর ফরে, কিন্তু আঁরাত্তে জাহিলি যুগর মইধ্যে আঁরাত্তে এরকম বিশ্বাস ইন আছিল, কুলক্ষণর বিশ্বাস ইন বেতরাত্তে আছিল, পূর্ব অইতে আছিল। তে মুসলমান অনর ফরে, হদে আঁরা মুসলমান অই যনর ফরেও আঁরাত্তে ইন আগত্তুন অভ্যাস হিসাবে এই হনো এক্কান বিফদ আইলে আঁই অমুক ইয়ান দেইক্যি দে অই ফান্নার কেন, অমুক হাম গইজ্জি দে অই ফান্নার কেন, এইল্লা অইয়ে দে কেন, এইল্লা অইয়ে ফান্নার। এইল্লা হদে আঁরাত্তে মনর মইধ্যে আইস্তো। কিন্তু আঁরা আল্লাহর মইধ্যে ভরসা গইত্তাম। আঁরা আল্লাহর মইধ্যে ভরসা গইত্তাম, আল্লাহর উঅরে ভরসা গরনর হারনে আল্লাহ পাক আঁরার ইন দূর গরি দিতো। তইলে বুঝা গেল দে কি, আব্দুল্লাহ ইবনে মাসউদর এই উক্তি দ্বারা, এই বর্ণনা দ্বারা বুঝা গেল দে, হনকিয়া দিলর মইধ্যে ইয়ান আইজন গই, যে হামিয়ান আঁত্তে এক্সিডেন্ট অইয়ে, হামিয়ান আঁত্তে ভুল অইয়ে, বা হামিয়ানর মইধ্যে সফল ন অই মনে অয়, আঁই অমুকরে দেইক্কিলাম দে ফান্নার কেন, বা দেশে দেইক্কিলাম দে ফান্নার কেন, বা ঘরত, ভাই ঘরত ঝাড়ু দিয়নর আগে আঁই ঘরত বাইর অইলাম দে ফান্নার, হামিয়ান ইল্লা অইয়ে ফান্নার কেন। এইল্লা যদি, এইল্লা হয়তো আঁরাত্তু মনর মইধ্যে আইস্তো, তবে মনর মইধ্যে আইয়ন দোষ ন, যতক্ষণ ফইয্যন্ত ইয়ান আন্তরিকভাবে বিশ্বাস ন গরি। ইয়ান যদি হনকিয়া যদি আন্তরিকভাবে বিশ্বাস গইজ্জে দে যে আঁই হামিয়ান ইল্লা গইজ্জি দে ইল্লা অইয়ে, ইয়ান যদি দৃঢ় বিশ্বাসী অই গিয়ে দে অয়, তইলে এত্তে শিরিক। অথবা বিশ্বাস গইজ্জে, অথবা মুখে হই ফেলি, আঁই হামিয়ান ইল্লা অইয়ে দে ইল্লা অইয়ে। আঁর যাত্রায়ান ক্ষতি অইয়ে দে কিল্লাই, আঁর হামিয়ান ইল্লা অইয়ে এতাল্লাই। এইল্লা যদি মুখে হইয়ে, অথবা হাতে ফায়ে আচার আচরণে বুঝাইয়ে যে হামিয়ান আঁর এই ভুলর হারনে ইল্লা অইয়ে। এই ধরনর যদি হনকিয়া হই ফেলে দে এত্তে শিরিক অইবো। আর মনে মনে আই গিয়ে এক্কান ইল্লা গইজ্জি দে ইল্লা অইয়ে দে ফান্নার, কিন্তু যদি মুখে ন হয় বা আন্তরিকভাবে বিশ্বাস ন গরে, এত্তে শিরিক অইতো ন। মনর মইধ্যে আইয়ন না দোষ ন, ইয়ান বাস্তবায়ন গরন, আন্তরিকভাবে বিশ্বাস গরি লন, হাতে ফায়ে ইয়ানর প্রকাশ গরন অথবা মুখে প্রকাশ গরন, এত্তে শিরিক অইবো।